Hi guys, welcome to my channel Vlog. It is my interesting video తో వచ్చాం. అదేంటనుకుంటున్నారా? ఇవాళైతే బాబాయ్ వాళ్ళ ఇంటికి రావడం జరిగింది. అక్కడ పెద్ద పెద్ద గన్స్ ఉంటే హెడ్ షాట్ ఇంకేదో గన్ ఉంటుంది. సో వీడియోలోకి వెళ్ళిపోతాం రండి. మరి ఓపెన్ చేస్తున్నా. వినయ్ బాబాయ్. హాయ్. హాయ్. ఎప్పుడు వచ్చావు? ఇప్పుడే. ఏంటి ఎందుకు వచ్చావు? గన్స్ ఉన్నాయంటే నీ దగ్గర ఆడుకోవడానికి వచ్చాను. ఇక్కడ సో వినయ్ బాబాయ్ ఇప్పుడు గన్స్ తేయడానికి సూట్ కేసు పెట్టుకున్నాడు. సో ఈ సూట్ కేసు ఉంది కదా, మేమేమి ఢిల్లీ ముంబై వెళ్ళట్లేదు. ఇది నార్మల్గా గన్స్ది చూపిస్తాను కావాలంటే. చూడండి, ఇప్పుడు దాని సెట్టింగ్స్ ఉంటే చూడండి. ఇంకోటి పెద్దగా ఉంది. సో ఇన్ని గన్స్ ఉన్నాయా? వినయ్ బాబాయ్ని ఎలా సెట్ చేయాలో అడుగుదాం. వినయ్ బాబాయ్కి వచ్చే ఎందుకంటే అన్ని చెప్పి వినయ్ బాబాయ్ ఇంటికి వచ్చి ఎలా సెట్టింగ్ చేయాలో. ఫస్ట్ ఇదిగో ఫైర్. ఇప్పుడు ఇది మ్యాగజైన్ పెట్టాలంటే ఫస్ట్ ఇది వెనక్కి లాగా లోపల పెట్టి షూట్. ఇది దాని పార్ట్. సో ఇప్పుడు నేను ట్రై చేస్తాను. అంతే వచ్చింది ఇప్పుడు నాకు. ఓకే, ఇప్పుడు దీనికి ఇది అటాచ్మెంట్ పార్ట్స్. ఇవన్నీ కలిపి పెడితే ఈ పెద్ద గన్లా కనిపిస్తుంది కదా చూడండి. వైట్ గన్ ఇంకా పెద్దగా కనిపిస్తుంది. దానికి ఇంకా అటాచ్మెంట్స్ ఎక్కువ. ఇది బయటకు తీయాలంటే ఈ బటన్ ఎక్కడ ఉందో ఇది ప్రెస్ చేసి బయటకు తీస్తాం. ఇలా పెట్టేటప్పుడు ఇలా. ఈ గన్ ఏంటి ఎంత పెద్దగా ఉంది? సో మేము వినయ్ బాబాయ్ నడుమా ఏంటి వినయ్ బాబాయ్ ఈ గన్ ఇది ఎక్స్ షాట్ లోడ్ అండ్ ఫైర్. ఓకే దీని అటాచ్మెంట్స్ ఇది ఓకే 1 2 3 4 బరువు ఉంది. దీని హ్యాండిల్ సైడ్ ఎక్స్ట్రా బ్లేడ్స్ స్కోప్. ఇది మ్యాగజైన్. ఇట్లా బుల్లెట్స్ ఫిల్ చేయి. ఆ బుల్లెట్ బాక్స్ తో బుల్లెట్ బాక్స్లోనే అన్నీ ఉంటాయి. అసలు ఎన్ని బుల్లెట్స్ ఉన్నాయో చూపిస్తానా? నీకు మైండ్ పాడైపోతుంది అనుకోండి. దా ఫిల్ చేయి. ఏమో ఎంత కాస్ట్ ఉంటాయి ఇవి? ఇవి వచ్చేసి 3000. అది వచ్చేసి 2500. ఫైనల్ కాస్ట్ నేనైతే ఆఫర్లో తీసుకున్నాను కానీ నార్మల్గా అయితే ఆఫర్స్ ఉండవు. 3000 పెట్టి తీసుకోవచ్చు. ఫాస్ట్
ఇప్పుడు లోడ్ చేస్తాను అనుకున్నానా. ఇదిగోండి బుల్లెట్స్ అన్ని ఫిల్ అయిపోయాయి. ఇప్పుడు మేమిద్దరం ఫుల్గా లోడ్ చేసేసుకున్నాం. బాబాయ్ ప్లేస్ అక్కడ, నా ప్లేస్ అక్కడ. చూడండి ఇప్పుడు మీరు కౌంట్ చేయండి ఎవరు గెలుస్తారో.
ఓకే